อาจ๋ารย์เสน่ห์กาหลงนี่ อาจ๋ารย์ของน้องเจ้าคุณเนาะ โอ้ เป๋นใจ๋ เปิ้นเป๋นนักปราชญ์ เปิ้นเป๋นภูมิปัญญาด้านข่าวจ๊อย ข่าวซอ ซอเมืองน่าน ซอเมืองเจียงใหม่ ลำปางเนาะ ซอตึง ซอล่องน่าน แล้วก็ซอทั่วไป เปิ้นสอนหมดนะศรัทธา ก็ถือว่าเป๋นภูมิปัญญาตี้ ถ้าเป๋นศิลปินก็คือเป๋นศิลปินแบบศิลปินพื้นบ้านน่ะเนาะ ศิลปินแห่งชาติพื้นบ้าน วันหน้าก็จะเป๋นต๋ำนานเล่มใหญ่ตี้จะเล่าขานประวัติของเปิ้นนะ อันนี้เป๋นนักวิชาก๋าน เป๋นนักวิชาก๋าน นักปฏิบัตินะ เตสน์สองธรรมาสน์นะ เตสน์มหาชาติทรงเครื่องของภาคเหนือของเฮา บ่มีใผเยียะ ท่านอาจ๋ารย์เยียะ ได้รับความนิยม ได้รับความนิยมมากนะศรัทธา ปี๋นี้ดีบ่ดีจะเอาเตสน์มหาชาตินี้ไปเตสน์ตี้ เตสน์มหาชาติประยุกต์นี้ไปเตสน์ตี้วัดบรรพตสถิตนะศรัทธา มันสะดวกดีนะ ไปสองต๋นครบหมด 12 ผูกเนี่ย แล้วก็มีก๋านแสดงประกอบตวย ก็เพื่อจะ คงจะดูก่อนเนาะ จะทำกิจกรรมเพื่อระดมทุนจ้วยเหลือ จ้วยเหลือสถานีวิทยุเนาะ ในพื้นที่ตวย แล้วก็เป๋นทุนหื้อกับก๋านศึกษาของนักศึกษาตี้เฮียนอยู่ในวิทยาลัยสงฆ์นครลำปางตวย เดี๋ยวจะอู้กับครูบาอาจ๋ารย์ ท่านอาจ๋ารย์ใหญ่พระมหานพดล สุวรรณเมธี จะมีก๋านจัดอันเตสน์มหาชาติทรงเครื่องตี้วัดบรรพตสถิตนะ ในปี๋นี้นะ ถ้าฤกษ์งามยามดีแล้ว ได้สร้างได้หยังไว้เยอะ ท่านอาจ๋ารย์อยากจะทำหื้อมันเป๋นกิจกรรมตี้เป๋นบุญเป๋นกุศลตวย แล้วก็เป๋นประโยชน์ในก๋านสาธารณสงเคราะห์แก่คนตังในพื้นที่ของเฮาเนาะ ตังเมืองลำปางของเฮานี่ ก้อยเดินทางกั๋นมาเนาะ หันว่านัดหมายกั๋นตี้ปั๊ม ปตท. ตี้ห้างฉัตรเนาะ ปั๊ม ปตท. ตี้ห้างฉัตร เวลา 7 โมงนะ ต๋อนนี้ก็น่าจะออกจาก 5 โมง 5 โมง 5 โมง 36 นะ บางคนก็ออกจากพื้นที่ล้อหมุนแล้วแน่ ล้อหมุนแล้วเนาะ ลำปาง มากั๋น มากั๋นตังห้างฉัตรเนาะ มีก๋านบอกตางกั๋นไปแล้วพ่องละนะ ตี้ได้แจ้งไปวันก่อนว่า ถ้าศรัทธาจะมาแบบประหยัดน้อยนี่ก็คือมาระยะทางมันใก้ก็คือมาตางสันก๋ำแปง แต่ว่าถ้าจะมาตางสันก๋ำแปงจะต้องปักแผนตี้นะ ปักหมุดแผนตี้มาตี้น้ำพุร้อน น้ำพุร้อนแม่ออนนะ น้ำพุร้อนแม่ออน น้ำพุร้อนแม่ออน น้ำพุร้อน ถ้าปัก เมื่อก่อนเป๋นสันก๋ำแปงเนาะ เดี๋ยวอำเภอแม่ออน กี่อำเภอแม่ออน น้ำพุร้อนแม่ออน มันก็จะปามา แต่ก่อน พอมาเถิง ก่อนจะเถิงน้ำพุร้อนสัก 3-4 กิโล 5 กิโลก็ได้ ปักแหมใหม่ว่าไปวัดแม่ฮ่องไคร้ วัดแม่ฮ่องไคร้อะ ไปหื้อมันเถิงน้ำพุร้อนนะ ถ้าไม่เถิงน้ำพุร้อนนี่มันจะเลี้ยวเข้าไปแหม 2 กิโลปู้นน่ะ เลี้ยวเข้าไปแหม 2 กิโล มันจะย้อนออกมาแหม ถ้าต๋ามแผนตี้ไปสุดปิดมันจะเป๋นอย่างนั้นเนาะ กราบสาธุพระอาจ๋ารย์เจ้าเมืองแป้ ฟังอยู่เจ้า อนุโมทนาบุญเจ้า โอ้ ขอบคุณเนาะ ทองหน่วยม้าย่องนะ ทองหน่วยม้าย่องจากเมืองแป้ฟังอยู่ แต่คงบ่ได้มาแล้วเนาะ ถ้ามาก็จะบอกว่าไปเนาะเจ้าอี้นะ อันนี้บอกว่ามา วันนี้ก็จะอยู่ตวยกั๋นไปสลับสับเปลี่ยนกั๋นนะ ก็เดี๋ยวถ้าตุ๊ลุงท่านพระครูชลทานพิทักษ์สะดวกจะมาแจ้งรายละเอียดเรื่องโน้นเรื่องนี้ก็จะหื้อเปิ้นมาปบปะแจ้งรายละเอียดเรื่องต่างๆ เรื่องโฮงทานก็ดี เรื่องประกาศจื้อศรัทธาญาติโยมตี้เปิ้นฮอมบุญมาเนาะ ฮอมเป๋นเจ้าภาพโต๊ะจีน เป๋นเจ้าภาพโต๊ะจีน เป๋นเจ้าภาพสังตี้ตานออก เป๋นเจ้าภาพปัจจัยตานออกวันนี้ โต๊ะจีนนี่ 1,000 บาทนะ โซลาร์เซลล์ 500 บาท เตียนหนึ่งเล่ม 500 บาท แล้วก็ซองปัจจัยถวายตานออกนะ พร้อมกับสำรับตี้ตางวัดจัดไว้หื้อ 1,500 บาท ใผเป๋นเจ้าภาพก็สามารถแจ้งมาตี้ตุ๊ลุงได้เลยนะ ท่านพระครูชลธารพิทักษ์ ถ้าวันนี้ศรัทธากึ๊ดใจ๋ได้ ไหลใจ๋ตัน อี่แม่ เอ๊ะ ตันก็จา ท่านอาจ๋ารย์ อี่แม่จะร่วมฮอมหล่อเตียนสัก 100 นะ สัก 50 สัก 100 อันเนี้ยอย่างใดดีนะ วิธีตี้หนึ่งก็โทรมาก่อน ถ้าโทรมาหาตุ๊ลุง ถ้าจะวุ่นวาย วันนี้เปิ้นถ้าบ่ค่อยได้ฮับโทรศัพท์เนาะ โทรมาหาอาตมาก็ได้เนาะ 0808844173 ถ้าหาโทรหาตุ๊ลุง ถ้าช่วงเจ๊านี้ก็น่าจะได้อยู่ เบอร์โทรศัพท์ของตุ๊ลุงแดง พระครูชลธารพิทักษ์ 0817964608 0817964608 เนาะ ศรัทธา 0817964608 อันนี้เบอร์โทรของตุ๊ลุง ส่วนเบอร์เลขตี้บัญชี ถ้าศรัทธาจะโอนปัจจัยมา บางพ่องบ่เป๋นหยัง เบอร์โทรบ่เอา ไอ้แม่ขอได้ฮอมตวยเปิ้นก็เปาะอี้นะ ก็บอกเลขบัญชีหื้อลูกหื้อหลานนะ ศรัทธา จดไว้ก่อนก็ได้เนาะ 4860285594 นะ 4860285594 เนาะ 4860285594 ธนาคารกรุงเทพฯ จื้อบัญชีก็พระครูชลธารพิทักษ์นะ ถ้ามันมาตางนี้พิทักษ์ พิทักษ์ก็แม่นน่ะเนาะ 4860285594 สามารถโอนมาได้ โอนมาเข้าบัญชีตุ๊ลุงได้ ร่วมบุญ จะร่วมบุญอะหยัง ถ้าโทรโอนมาแล้ว ก็แจ้งมาตางโทรศัพท์นะ ถ้าเป๋นเปื้อนตางเฟซตางไลน์อาตมา ก็แจ้งมาตางเฟซตางไลน์ก็ได้เนาะ 4860285594 นะ ก็เดี๋ยวจะจัดรายก๋านตี้นี่นะ จัดรายก๋านตี้นี่ไปเถิง 6 โมงเนาะ ศรัทธา และหลังจากนั้นก็คือ 6 โมงเป๋นต้นไป เดี๋ยวจะไปจัดรายก๋านตี้ก๋องอำนวยก๋านปู้นนะ ตี้เปิ้นฮัลโหลตึ้งๆ ฮัลโหลตึ้งๆ ปู้นนะ จะได้อู้จ๋าผ่านตางเครื่องขยายเสียงของงานตวยเนาะ ของงาน จะได้ประชาสัมพันธ์หื้อศรัทธาญาติโยมตี้อยู่ในงานได้ฮับฟังตวย บ่าเดี่ยวนี้จัดรายก๋านอยู่ในห้อง ก็จะฟังได้เฉพาะหมู่เฮาตี้ฟังวิทยุ คนตี้อยู่ในพื้นที่ก็บ่ฮู้ว่าเปิ้นจัดรายก๋านวิทยุออนแอร์ออกอากาศไปตางเจียงใหม่ ไปตางเจียงฮาย ไปตางพะเยา แป้น่านตวยเนาะ เอา ศรัทธาญาติโยม ปั๋นเวลาหื้อศรัทธาตางเมืองน่าน ตางเมืองแป้ พะเยา เจียงฮาย ปี้น้องตางเมืองฝาง ปี้น้องตางทุกตี้ทุกแห่งเนาะ ต๋อนนี้สถานีดังไปหลายตี้หลายแห่ง ก็ปั๋นเวลาหื้อได้โทรเข้ามา จะโทรมาฮอมก็ได้ จะจดหื้อเนาะ จะโทรมาอนุโมทนาก็ยินดีหื้อฮับอนุโมทนาตวยเนาะ อ้าว 0808844173 เนาะ ตะวานี้แม่ป้อจันตะปัญญานะ ร่วมบุญหล่อเตียนแหม 100 แม่เปลี่ยนใจวงศ์ ร่วมบุญหล่อเตียนแหม 100 เนาะ แล้วก็ตึงสองท่านนี้ก็ร่วมบุญก๋วยเตี๋ยวคนละ 100 เหมือนกั๋น จากบ้านจะว่านะ บ้านจ้า เอ๊ะจ๊ะ อี่แม่ จอจาน วอแหวน สระอา ไม้โท นี่ จ้า บ้านจ้า หมู่ 5 แม่ใจ พะเยาเนาะ อี่แม่เปิ้นฮอมมาตะวา แม่น้อยฮอมหล่อเตียนมา 100 แม่น้อยไหนบ่ฮู้นะ จื้อแม่น้อย ตะวาถามเปิ้นไปแล้ว น้อยไหนอี้นะ สลาทิน จำปาวาดนะ ร่วมบุญหล่อเตียน 100 ก๋วยเตี๋ยว 100 แม่จันแดงเล่าเรื่อง ร่วมบุญมา 500 แล้วแต่อาจ๋ารย์จะไปฮอมเต้าใดเต๊อะ อี่โล ขอบคุณเนาะ แม่บุญนัก วุฒิเดช ถ้าคืนนี้ได้โอนปัจจัยมาหื้อเรียบร้อย ร่วมบุญหล่อเตียน แม่บุญนักเตียน 100 ก๋วยเตี๋ยว 100 เนาะ ป้อขาว แม่โยมกองมีนะ ร่วมบุญหล่อเตียน 100 แม่จันนวล แก้วเดียว ร่วมบุญหล่อเตียน 100 ปี้พิน บ้านฟ่อน ร่วมบุญมา 100 แม่บุญศรี ทรงศรีสกุล ก็โอนปัจจัยมาร่วมบุญหล่อเตียนตวยตะคืนนี้เนาะ 300 นะ และแม่เลียบ วังสมบัติ 100 แม่ปราณี 40 บาท แม่จันสม 60 บาท ร่วมบุญหล่อเตียน ก็อนุโมทนาบุญเนาะ 0808844173 ศรัทธาโทรมาได้เนาะ ฟังอยู่ตางบ้าน ก่ำลังเดินทางอยู่ ก็แจ้งผลก๋านเดินทางมา เดินทางเถิงไหนแล้วนะ แจ้งบอกกั๋นจิ่มเนาะ เดินทางเถิงตางใดแล้ว สถานีได้ยินอยู่ก่อจ๊านะ ดับปิ้งนี่กว่าสถานีบ่ออกหื้อนะ ถ้าบ่ออกหื้อก็บ่เป๋นหยัง แต่ว่าออกตางไลฟ์สดอยู่เนาะ ขอบคุณตี้เปิ้นติดต๋ามตางไลฟ์สด โอ้ ปี้น้องตางบ้านแป้นจะได้มาก็จะตรงกับอันสรงน้ำพระธาตุตี้บ้านแป้นพอดีอี้นะ แม่ลาวัลย์ กุยคำเขา บ้านเหมืองง่าเนาะ เหมืองง่า โยมแม่จิรพันธ์ โมป้อนะ น้อมไหว้สาสาธุเน่อเจ้านะ โยมปี้พิมมาลา สาธุเจ้า แม่ศรีธร เปรมจิตนะ กราบสาธุมาเหมือนกั๋น ทองนวย ไม้ย่อง จากเมืองแป้ อนุโมทนาบุญตวยเจ้า ขอบคุณเช่นเดียวกั๋นเน่อ แม่สิรินทิพย์นะ จากกรุงเทพมหานคร ได้ฟังรายก๋านอยู่ เจริญปอนแม่น้อย อุตุดี อี่แม่โอนมาเรียบร้อยแล้วเนาะ เจ้า เจ้า แม่โอนไปตะวานั้นนะลูกเน่อ เจ้า เจ้า แม่ไปงานศพกับแม่วันนี้เจ้า อ๋อ แม่วันนี้ แม่วันนี้ก็ได้ไปเจ้า ใช่ อู้กั๋นแล้วว่า เจ้า เออ เนาะ เปิ้นฮอมมาแล้วนะ วันก่อนก็ได้ประกาศหื้อเปิ้นละ เจ้า สาธุนะแม่เน่อ เจ้า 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 ไหว้สาเจ้า สาธุเจ้า อ้าว แม่มอม อินแก้ว เจ้า เจ้า แต่อันถ้าว่าแม่ฮอมหื้อแม่ได้บ่เจ้า 200 เนาะ เออ แม่มอม อินแก้ว ตันวงศ์ เจ้า แม่จะโอนไปหื้อนะ เจ้า เดี๋ยวจดก่อนเน่อ แม่มอม เจ้า ตันวงศ์ 100 เจ้า สาธุแม่เจ้า เออ เจ้า เออ 200 200 200 เนาะ เจ้า เจ้า สาธุเจ้า อนุโมทนาตวยนะเจ้า บุญฮักษาอี่แม่เน่อ เจ้า เอามา เอามาแล้วปี้น้องเมืองฝาง เจริญปอนโยมแม่ เจ้า สาธุ สาธุ อนุโมทนาบุญตวยเน่อ เออ บ่ได้มาแล้วเนาะ เดี๋ยวจะฝากก๋วยเตี๋ยวไปหื้อเน่อ เดี๋ยวจะฝากก๋วยเตี๋ยวตางไปรษณีย์ไปหื้อ เจ้า ฝากมาเน่อ เออ ไปลวกน้ำเอาปุ้นเน่อ เจ้า อุ้ย เพลียขนาด แม่เพลียขนาดลูกเอ้ย มันอิดอี่แม่ แล้วก็เตียวไปเตียวมาแน่ แต่มันแดดฮ้อนตวยอะ เจ้า เฮาก็นึกอยู่แล้ว ไปพักผ่อนวันเดียวนี่จะไหวบ่ มันอิดอะ เจ้า เออ แม่จงดีว่าอี่แม่ยมหมด จะบ่ได้ไปไหนละ ตอนนี้จะบ่ได้ไปไหนละ เออ ดีแล้ว ได้มาวางศิลาฤกษ์แล้วเนาะ เจ้า เออ ได้ไปนี่ก็ภูมิใจ๋ขนาดละ เจ้า โยมแม่เจ้า เจ้า สาธุ สาธุเจ้า เจริญปอน โยมแม่จันเรือนใส เจ้า แม่สลินทิพย์ บุญเลิศ เปิ้นอันโอนมาหื้อแม่ไปฮอมหล่อเตียน 200 นะเจ้า แม่สิรินทิพย์เนาะ เจ้า เจ้า อี่แม่ออกแล้วยัง ใก้ โอ้ ไปออกยังจ้า 8 โมงป๋ายปุ้นก่อน ป๊าดโธ่ ต๋าย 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 ไปฮับตุ๊ลุงมาก่อนดีก้า ตุ๊ลุงนั่นน่ะจะออกมาฮับแม่ นั่นก่ะ เดี๋ยวนี้ ตุ๊เพ่มมีใผคาวอะกะนี่ หือ เอา กำหาสมชาติคนเดียวต๋ายอ้องอ่ะ หือ ไป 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 จ้า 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 เจ้า อี่แม่ สาธุเจ้าแม่ ไหว้สาเจ้า อ้าว อ้าว โยมแม่จันเรือนใสเนาะ ได้ฟังรายก๋านอยู่ในขณะนี้เนาะ ศรัทธาญาติโยมตี้อยู่ ตางบ้านตางจอง ตี้ก่ำลังเดินทางมาอยู่เนาะ ก็ขอหื้อเดินทางด้วยความปลอดภัยเนาะ เอา รายงานผลก๋านเดินทางกั๋นแล้ว แม่บุญปันตาเหียงเถิงไหนแล้ว ป๊นดอยหัวโทมาแล้วยัง กะหรือว่าก่ำลังยกอัน ยกหม้อข้าวซอยขึ้นรถอยู่ บ่ฮู้น่ะ แม่บุญปันเขานี่ เดินทางมาเถิงไหนแล้ว แจ้งบอกจิมเน่อ แจ้งบอกกั๋นจิม แจ้งบอกกั๋นจิม อ้าว ศรัทธาญาติโยม อยู่ตี้ไหนตางใดเนาะ แจ้งกั๋นมาจิม ปี้น้องตางลำปางเนาะ โอ้ ต้านอาจ๋ารย์บ่มีเวลาได้ฟังนะ บ่าเดี่ยวนี้ แม่ปันแก้ว เจ้า ถ้ากราบไหว้สาฟังอยู่เจ้า อันนี้แม่ขันแก้ว ปันแก้วเนาะ ฟังอยู่ มาแอ่ว มาแอ่วนะ ปักหมุดสองรอบ ไปน้ำพุร้อนสันกำแพงก่อน พอเถิงทางเลี้ยวเข้า อันนี้เปิ้นแจ้งกั๋นในกลุ่มรถตู้เน่อ อ้าว อ้าว ฝากตางนอกจิมลอ ใผอยู่ตางนอกนี่ ใผอยู่ตางนอกจ้วยไปบอกหื้อเสียงตางปุ้นลดเสียงลงหน้อย เกาะเสียงออกอากาศนี่เข้าก็ได้แน่เนาะ ตี 5 50 นาทีนะ ศรัทธา ก๋านส่งสั่งสมบุญนะ นำมาซึ่งความสุข จื้อว่าบุญคือความสุข คือความเย็น ความสงบ ความสุขอกสุขใจ๋ จื้อว่าบุญคือสิ่งตี้ควรทำ ควรสั่งสมไว้นะ เพราะบุญนี้จะทำหื้อเฮาไปสู่สุคติ สัมปรายภพได้ก็เพราะบุญ ส่วนถ้าเฮาบ่สั่งสมบุญ ก็โอกาสตี้จะสั่งสมสิ่งตี้มันบ่ใจ้บุญก็มีเยอะ ศรัทธา จิตของคนเฮานี้ ถ้าบ่ทำอย่างนึ่ง มันก็ต้องทำอย่างนึ่ง ถ้าบ่กึ๊ดอย่างนึ่ง มันก็กึ๊ดอย่างนึ่ง ถ้ามันจะกึ๊ดก็ขอหื้อมันกึ๊ดแต่ในเรื่องตี้ดีๆ กึ๊ดในเรื่องตี้มันเป๋นบุญ เป๋นกุศล เป๋นประโยชน์แก่ตั๋วเฮา ถ้าจะทำก็ทำแต่สิ่งตี้เป๋นบุญ เป๋นกุศล เป๋นประโยชน์แก่ตั๋วเฮา สิ่งตี้มันบ่ดีตังหลายเนาะ อกุศลกรรมตังหลาย สิ่งตี้มัวดำ กรรมตุ๊กตังหลายนั้น ก็คือก๋านตี้เฮาผิดศีล ผิดศีลห้าอย่างห้าประก๋านนี้นะ ก็เป๋นตางไปสู่อบาย แต่ว่าถ้าทำถูกต้องต๋ามครองธรรมต๋ามศีล ศีลบ่ล่วงละเมิดข้อห้ามต่างๆ เหล่านี้ ตางไปสู่สุคติ ก๋านจะเป๋นคนมีโภคทรัพย์ก็เป๋นไปได้ แต่ถ้าเฮาปล่อยจิตของเฮาหลงไปสู่ตางอบาย ตางทุกข์นะ ตางอกุศลกรรมตังหลาย ทำความชั่วมีประก๋านต่างๆ สิ่งเหล่านั้นก็จะแปดเปื้อนเฮา อันว่าความชั่วตังหลาย สิ่งตี้เป๋นอกุศลกรรมตังหลาย เปรียบเสมือนของตี้มันแปดเปื้อนโดยความสกปรก โดยมูดคูดต่างๆ ถ้าเฮาไปจับนะ ไปต้องไปจับได้ก็จะเปื้อนนะ ก๋านตี้เฮาบ่คบกับคนพาลคนบ่ดี คนพาลคนบ่ดีก็เหมือนคนตี้เขามีเสื้อผ้าอาภรณ์ มีเนื้อตั๋วเปื้อนไปโดยคูดของสกปรกตังหลาย ถ้าเฮาไปคบคนพาล คนพาลนั้นก็จะปาเฮาไปในตางตี้บ่ดี เฮาควรจะคบกับบัณฑิต ควรตี้จะคบกับพระพุทธเจ้า ศรัทธา คบพระพุทธเจ้าอย่างใด ก็เฮานับถือพระองค์ ฟังน้ำธรรมคำสอนของพระองค์ก็เอามาปฏิบัติเนาะ เจริญปอน ป้อหนานอานันต์ โอนไปบัวแล้วเนอะ อี่ป้ออันดีขึ้นก่อสุขภาพน่ะ ดีขึ้นแล้ว วันตี้ 17 สิงหาเนี่ยคงจะได้ไปเจอกั๋นแล้ว ตี้อันสถาบันธรรมาภิวัฒน์เนาะ ครับ ดีก่ะ ดีก่ะ ได้ปบปะกั๋น ได้ปบปะกั๋น ครับ ว่าโอนไป 1,200 โอ้ สาธุ โอนไปตี้ต้านอาจ๋ารย์ แล้ววันนี้เปิ้นก็เข้ามาป้อ ครับ ไปครับ ไปครับ เปิ้นบอกว่าไปให้ ซ่อมรถแล้วล่ะลูก รถใหม่เปิ้น สาธุเน่อป้อเน่อ ขอบุญฮักษาอี่ป้ออยู่ดีมีสุข ลูกครับ ป้อหนานอานันต์ เวียงสาน่านเน่อ ศรัทธา ได้โทรเข้ามาอู้มาจ๋าหื้อก๋ำลังใจ๋ ได้โอนปัจจัยฝากไปตี้ต้านอาจ๋ารย์พระสาธิต ธีระปัญโญ เรียบร้อยแล้วเนาะ ก็ต้องขอบคุณเป๋นอย่างสูงนะ อ้าว ศรัทธา ต๋อนนี้เสียงวุ่นวะวุ่นวายนะ เสียงอะหยังเป๋นอะหยังไปบ่ฮู้แล้วเนาะ ในสถานตี้ก๋านเตรียมงานมีหลายอย่าง อาตมาภาพขออนุญาตนะศรัทธา โอ้ นี่ลืมปิดเพลงกะ ขออนุญาต อันกะเดี๋ยวจะไป จะแจ้งตังนอกเนาะ จะไปตั้งเครื่องตังนอกเพื่อจะออกอากาศต่อ ตังนี้ก็ฟังเพลงในรายก๋านไปก่อนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง แม่สมฤทธิ์นาเหลียงว่ายังใด เจ้า ไหว้สาเจ้า แม่ฟังอยู่เน่อ ฟังอยู่เน่อ ชัดเจนดีกะ ชัดเจนดีเจ้า อ๋อ ดีแล้ว เฮาก็แม่เน่อ เออ เจ้า สาธุเนาะ เจ้า เจ้า ขอบคุณแม่จิมเน่อ เจ้า 100 ได้ก่ะ ได้ก่ะ แม่สมฤทธิ์ 100 เจ้า แล้วก๋วยเตี๋ยวเนี่ย 100 แม่จะโอนไปหื้อ อ๋อ นาเหลียง เจ้า 100 เจ้า สาธุแม่เจ้า เจ้า เจ้า อ้าว โยมแม่บุญปันเถิงตี้ไหนนี่ นมัสก๋านเจ้า เถิงไหน ก่ำลังว่าขึ้นรถ ก่ำลังเถิงดอยหัวโทอยู่เจ้า อินดู อินดู อันเดินตางนี่นะ เอ้ย ก็เป๋นหยัง ใจ๋สู้ สู้ๆ เนาะ บุญ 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 เออ ขอหื้อบุญนี้ทำหื้อแม่สุขภาพพลานามัยสมบูรณ์แข็งแรงกั๋นทุกคนเน่อ ปี้น้องเมืองฝางเฮา เจ้า เจ้า จะรอ จะรอ เจ้า สาธุค่ะ เดินทางปลอดภัย สาธุเจ้า เออ แม่บุญปันตาเหียงจากเมืองฝาง เอ้า ศรัทธาญาติโยม มีเสียงรบกวนก้องไปหมดนะ อ้าว ฟัง ใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้มีคน กราบนมัสการนะครับ ท่านพระครู ดอกเตอร์ สันรักษ์ ศักดา นะครับ เจ้าวัดวัดจังหวัดแป้ แล้วก็ขอสวัสดีพี่น้องชาวแป้ทุกคนนะครับ วันนี้ผมครูอดุลนะครับ มารับใช้พี่น้องหลายครั้งแล้วนะครับ วันนี้วันที่ 20 มิถุนายน 2560 ครับ ลุกมาในถิ่น ตอนได้เดินทางมาถึง ตอนนี้จะเชื่อมสัญญาณถ่ายทอดออกอากาศไปในพื้นที่ของสถานีวิทยุแปดจังหวัดภาคเหนือนะ ในคลื่นสีขาว เจริญพรโยมแม่วรรณา เจ้า ใครข้างนอก เจ้าก่อนนะ อะไรตรงกันที่ผักกันเจ้า เจ้าแม่ แม่ร่วมบุญมาเต้าใดก็ บุญข้างนอก เจ้า เจ้า ได้เจ้า เจ้า อันเตาเตียนไปอยู่ อ๋อ เจ้า ได้ครับ ก๋ำลังตื่นครับ ตื่นแต่ตีเนาะ เนาะ อ๋อ เจ้า ก๋ำลังตื่นเนาะ เจ้า สาธุเด้อแม่เด้อ บุญฮักษา อยู่ดีมีสุข ไปเซาะหากล้องนะ กล้องอยู่ตรงใด เขาก็จะถ่ายทอดออกไปตามเสียง ภาพเลย อันในทีมงานของฝ่ายหินเนี่ย ในกล้องอยู่ตรงใดก็ ด้านนี้มีก่อการติดประชาสัมพันธ์ สาธุเด้อ ก็ศรัทธาญาติโยม เสียงอันนี้มันหาเข้ามาตั้งที่เราไปดู ตอนนี้ตรงนั้น เสียงนั้นเข้ามาตั้งที่แล้ว เสียบ เสียบเข้าไปแล้ว โฆษกจะนั่งนี่ล่ะ โอเคเนาะ ตุ๊ลุงจะพักนะ มาเซาะหาเจ้าอาวาสนี่จำปะเนอะ ต๋อนนี้เป๋นพระน้อยอยู่ ก๋ำลังเอาเก้าอี้มาตั้ง อ่ะ มาจ้วยกั๋นตางเพ่เนอะ ตางเพ่ก็ตั้งเก้าอี้ เคลียร์เก้าอี้ เอาเก้าอี้มาตั้งเป๋นแถวเป๋นแนวเนาะ ใผตี้จะออกก๋ำลังก๋ายด้วยกั๋นมาจ้วยกั๋นตรงนี้ ครูบาอาจ๋ารย์ก๋ำลังเกาะสัญญาณ เชื่อมสัญญาณไปตางคลื่นสีขาวเพื่อชาว ก็เข้ากางบ่ได้ มันเป๋นหมอกเป๋นเมยเนาะ เอามากางในต๋อนเจ๊านี้ หมู่เฮาตี้อยู่ก็จ้วยกั๋น สักกำนี้ปี้น้องตางเมืองพานจะได้เดินทางมาเถิงเนอะ เมืองพาน โยมแม่ก๊อมยอดเงิน จากเมืองพานเปิ้นจะเดินทางมาเอาข้าวต้มเอาจังหันมาต๋อนเจ๊านี้นะ ต๋อนเจ๊านี้ตี้ศรัทธาญาติโยมจากตางเมืองพานเปิ้นจะเดินทางมาเถิงเนอะ ช่างไฟขอไฟตางนี้จิมเนอะ เสียบไฟตางใดหั้น ศรัทธาญาติโยมตี้ก๋ำลังเดินทางมาเนาะ ครูบาอาจ๋ารย์ก็บอกว่าเต็มใจ๋ยินดีต้อนฮับเป๋นอย่างยิ่งนะฮะ วันนี้ท่านอาจ๋ารย์พระครูชลธารพิทักษ์ได้เตรียมงาน ได้เตรียมสถานที่มาหลายวันแล้วเนาะ เพื่อจะหื้อได้ หื้อศรัทธามาแล้วก็เกิดความประทับใจ๋ เกิดความ มีตี้นั่งเก้าอี้นี่